ఫ్రెండ్స్, వెల్కమ్ టు నీలీ టాక్స్. ఇవాళ నేను మీకోసం దగ్గు కోసం చూపిస్తున్నాను ఫ్రెండ్స్. దగ్గు కోసం కషాయం చూపిస్తున్నాను. ఆ వాటర్ ఎలా తీసుకోవాలి ఏంటనేది. ఒక చిన్న చెక్క ముక్క, ఒక స్పూన్ జీలకర్ర, అల్లం చిన్న ముక్క దంచుకున్నది, తులసాకులు, బార్లీ లీవ్స్, తులసాకులండి. లెట్స్ స్టార్ట్. స్టవ్ వెలిగించుకోండి. గిన్నె చూసుకొని పెట్టుకోండి. అలాగే 2 గ్లాస్ వాటర్ తీసుకున్నాం. టూ గ్లాస్ వాటర్ తీసుకోండి. టూ గ్లాస్ వాటర్ తీసుకుందాం ఫ్రెండ్స్. అందులో ముందుగా మనం చూస్తున్నాం కదా, దాల్చిన చెక్క, జీలకర్ర, అల్లం ముక్కలు. ఇవి కొంచెం మరగనిద్దాం ఫ్రెండ్స్. ఈలోపు తులసాకు మనం వాష్ చేసుకుందాం. తులసాకును ఒక కప్పులో తీసుకుంటున్నాను. మీరు ఏవైనా సరే, కర్రీ లీవ్సే కాదు, ఏ లీవ్స్ అయినా సరే, ఏ ఆకుకూరలైనా, వెజిటేబుల్స్ అయినా సరే సాల్ట్ వేసుకొని వాష్ చేసుకోండి సార్. ఒక పించ్ సాల్ట్ వేసుకుంటున్నాను. ఒక పించ్ సాల్ట్ వేసుకొని వాటర్తో క్లీన్ చేసుకుంటాను అనమాట. వాటర్తో 2 to 3 టైమ్స్ వాష్ చేసుకుంటాను. శుభ్రంగా కడుక్కోండి. అందులో ఉన్న బ్యాక్టీరియా అంతా చచ్చిపోతుంది. మనకి దోమలు కనిపించిన దోమలే కాదు, పెస్టిసైడ్సే కదా, ఏవైనా సరే గుడ్లు పెట్టడం, పెస్టిసైడ్స్ అవన్నీ చేయడం కూడా ఉంటుంది కదా. సో ఇలా వాష్ చేసుకోండి నేను చెప్పినట్టుగా. శుభ్రంగా వాష్ చేసుకోండి ఫ్రెండ్స్. స్టవ్ హైలో పెట్టుకోకండి ఫ్రెండ్స్. సిమ్లో పెట్టుకోండి. మీడియం ఫ్లేమ్లో పెట్టుకోండి. మీడియం ఫ్లేమ్లో మరగాలి అవి. 1.5 గ్లాస్ అయితే సరిపోతుంది ఫ్రెండ్స్. నేనైతే ఇద్దరికి సరిపడా చేస్తున్నాను. మీకు కనిపిస్తుంది కదా ఫ్రెండ్స్. ఇవన్నీ వాష్ చేసుకున్నాను. తులసాకులు వేసేస్తున్నాను. ఇవి కొంచెం ఒక 5 to 10 మినిట్స్ మరగనిద్దామండి. మరి హైలో పెట్టుకోవద్దు, మీడియం ఫ్లేమ్లో పెట్టండి. బాగా బాయిల్ అవ్వాలన్నమాట. అల్లం వేసాము. మనకి తులసాకులు ఏంటంటే కఫం అంతా కరిగించేస్తుంది ఫ్రెండ్స్. అలాగే జీలకర్ర, మనకి అజిత్ చేసినా ఏది చేసినా సరే మొత్తం ఆ స్లమ్ ఇప్పుడు మనకి బ్లాక్ అయిపోయిన నోసే కాదు, ఏదైనా సరే కొంచెం క్లియర్ చేస్తుంది. రొంపకి తగ్గుకి రెండింటికి పనిచేస్తుంది. అలాగే చెక్క ఇమ్యూనిటీ సిస్టమ్ పెంచుతుందండి. అలాగే మన అల్లం తీసుకున్నాం కదా ఫ్రెండ్స్, అల్లం కూడా ఇమ్యూనిటీ పెంచడంతో పాటు మనకి బ్లడ్ సర్క్యులేషన్ అది బాగా అవ్వేలా చూసుకుంటుంది. ఎక్కడైనా మనకి వేస్ట్గా స్టోరేజ్ టాక్సిన్స్ ఉంటే అవన్నీ బయట తీసేస్తుంది అనమాట. ఎలాగైనా ఇవి మొత్తం అన్ని కలిపి తీసుకోవడం వలన మన బెనిఫిట్ ఏంటంటే కఫాన్ని కరిగించేయడం, మనకి ఇమ్యూనిటీ సిస్టమ్ని పెంచడం. ఇది ఎర్లీ మార్నింగే తీసుకోవాలని లేదు ఫ్రెండ్స్. మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ మనం వాటర్ బాటిల్లో వేసుకొని కూడా తీసుకోవచ్చు. చూస్తున్నారు కదా ఫ్రెండ్స్, మరిగిపోయింది. చూస్తున్నారు కదా, బాగా బాయిల్ అయిపోయింది. కలర్ కూడా మీకు కనిపిస్తుంది కదా, ఎల్లోయిష్ కలర్కి వచ్చింది. ఒక 2 మినిట్స్ ఉంచి ఆఫ్ చేసుకోవడమే. దానిపైన లిడ్ పెట్టండి ఫ్రెండ్స్. ఎప్పుడు మూత పెట్టాలి. ఇలా మూత పెట్టుకోవడం వలన ఏంటంటే అయిపోయిన తర్వాత మూత పెట్టుకుంటే దానిలో ఉన్నది అంతా కూడా ఇంకా కొంచెం దిగుతుంది ఫ్రెండ్స్. ఇప్పుడు మరిగినప్పుడు దిగడమే కాకుండా ఇంకా కొంచెం దిగుతుంది. అది దిగిన తర్వాత కొంచెం గోరువెచ్చగానే తాగాలి ఫ్రెండ్స్. ఇవి మీరు మధ్యాహ్నం తీసుకున్న మార్నింగ్ నుంచి ఈవినింగ్ వరకు మీరు మరగపెట్టేసుకొని బాటిల్లో, మనకి మిల్టన్ బాటిల్స్ ఉన్నాయి కదండి, వేడి హాట్ వాటర్ పెట్టుకునేవి, ఆ బాటిల్స్లో పోసుకొని మార్నింగ్ నుంచి ఈవినింగ్ వరకు తాగుతూ ఉండొచ్చు. కొంచెంగా సిప్ చేయండి, ఒక్కసారి తాగేకండి. కొంచెం వేడివేడిగా తాగండి. తాగడం వలన మనకు లోపల ఉన్నదంతా కరిగి ఫ్లమ్ అంతా కరుగుతూ ఉంటుంది. తగ్గుముఖం పడుతుంది. రొంప కూడా మీకు బ్లాక్డ్ నోస్ కూడా క్లియర్ అవుతుంది. ఓకేనా ఫ్రెండ్స్, మీరు కనుక నా ఛానల్ ఫస్ట్ టైం కనుక చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అలాగే నేను చేసే ప్రతి వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో రావాలంటే
పక్కనే ఉన్న గంట సింబల్ ప్రెస్ చేయండి ఫ్రెండ్స్. అలాగే లైక్ చేయండి, షేర్ చేయండి. బాయ్. చూస్తున్నారు కదండి, అయిపోయింది. దీన్ని దగ్గు, కఫం బాగా బ్లాకెడ్ నోస్ ఉన్నప్పుడు, దగ్గు బాగా ఎక్కువ ఉన్నప్పుడు అలా సిప్గా తీసుకుంటే మార్నింగ్ నుంచి ఈవినింగ్ వరకు తీసుకుంటే మనకి చాలా బెనిఫిట్స్ ఉంటాయండి. కఫం అంతా తొలగిపోతుంది, దగ్గు అవి కూడా కంట్రోల్లోకి వచ్చేస్తాయి, వేగా తగ్గిపోతాయి.